हेलो गाइस, सबके किरकम सबके अच्छा है और मोर भी अच्छा है वर्तमान। तो आज हमनी के आदिवासी दिवस में आज हमनी के 9 अगस्त आदिवासी दिवस, मतलब हमनी के विश्व के आदिवासी दिवस। तो आज हमनी आदिवासी दिवस में जमा हो आही। तो वर्तमान মই ই স্পিকটা মই হোৱা নাই কাইকে ডাইৰেক্টলি দেখাব রব সবকে যে हमनी के যেটা स्पीक कर रहें, जे भाषण दे रहें, तो वो चीज़ के हमनी के भाषणটাকে দেখাবো कहले माने मंटू माहली, हमनी के गाँव बुढ़ा डांगुरिया के, ठीक है। तो चला हमनी देखा जाए और शुरू से अंत तक वीडियो में बन रहा और अच्छा लगी तो like, comment, share करके सब्सक्राइब जरूर कर रखा, ठीक है। चला हमनी देखा रही। Subscribe my YouTube channel Bijoy Adivasi. আজকের এই সভাকে সভাপতি মহোদয় আর আজকের সদন, তো আজ বিশ্ব আদিবাসী দিবস। হানি নিশ্চয় আজ গম পাথি হানি আজ কি লেনো একতা হয়, এক লগা হতে আর আজ আইগে হানি এই মঞ্চ মে সবেজন दूर दूर से आएंगे। हानि कितना दुखे भागरे आए हो आए हैं। तो মই এই আদিবাসী দিবস লেগে কহাত যি হানিগের স্বর্গগামী হয়ে গেলে উৎসবকে লেগে মই দুই এখাৰ কাহাত। যি হানিগের বিরসা মুন্ডা, তনি গম পাওয়া বিরসা মুন্ডা কাহলে কার্তিক হানিগের মাংরি উড়াং I এসব হানিগের চাইতকের কানে নিজর ত্যাগ, মানে তেজ দেলে তেজ দে দেইকে নিজর ত্যাগ করকে আইজ হানিকে জাতটাকে একত্রিত করকে রাখকে যায় है। যদি উৎসবকে হানি জাতটা হানিকে জাতকের কানে হানি যদি একত্রিত নাই হ'ব, তো বহুত দুৰ্ভাগ্য কথা। তো মই উৎসবকে যাহাই আহে, উৎসবকে মই মন্দিরে মই আশীৰ্বাদ ধন্যবাদ জানাত আৰু যি হানিকের লাগিল উৎসব আইজ হানিকের এই আওয়াল উইট আওয়াল প্রজন্মকে দেখাইকে যায় যাতে যে হানি আইজ কি কারেক লাগে আৰু হানি কাই ৰাখি কি। তো মই মন্দিৰ মই আৰু বিশিষ্ট অতিথিসকল আহে, উৎসৱ এই বিষয়লৈকে তেনেকে খুব সুন্দৰভাৱে বুঝাইকে কাহি। কিন্তু মই একের কইনালৈকে মই হানিকেৰ জাতটাকে সমাজটাকে কি কমনো ৰাহেক লাগে। তো মই দুটামান কথাহে কাহেক যাত ইকেৰ উপৰে। পোনপ্ৰথম হলে হানিকেৰ কি লাগে? শিক্ষা। এটা হানিকেৰ পোনপ্ৰথম হলে হানিকেৰ শিক্ষা। শিক্ষা নাই হলে হানিকেৰ কোনোই নাই। আইজ তনি নিশ্চয় গম পাতা, হানিকেৰ শিক্ষা নাই হোৱাৰ কাৰণে হানি কি কাৰেক্ট নাই পাৰতি, হানি টক্কৰ কাৰেক্ট নাই পাৰতি। হানিকেৰ নিজৰ মানে যাইতা কাৰণে কাহাবা যাইক লগা হলেও কি হ'ল, কাৰোবাৰ অফিচ মে যাই হলেও হানিকে লিখে হলে কি হয়, একজন ব্যক্তিৰ মানে দুসৰাকে মানে লেইকে হানি কাম কৰে লগা হয়। তো কিহৰ কাৰণে হয়? হানিকেৰ শিক্ষা এটা কম। হানিকেৰ মেইন হলে শিক্ষা এটা কম। শিক্ষা কম হোৱাৰ কাৰণে হানি আজ কি কৰে, বহুত পিছ পৰি আহি। কিন্তু এখন হানি পিছ নহয়, হানি আগবাঢ়ি আহে। তো কি কমছে আগবাঢ়ি? হানিকে উল্টা প্ৰজন্মকে ল'ৰা ছোৱালীকে হানি কি কৰাথি, মাই বাপ সব হানি নিজে চেষ্টা কৰাথি। আৰু ইহে চেষ্টা আছে যদি হানি আগবাঢ়বই, নিশ্চয় একদিন হানি জয় হয় পারবই। তো হানিকে ল'ৰা ছোৱালী চাঙে হানিকে সমাজ থাকে, হানিকে নিজৰ কলা কৃষ্টি সাংস্কৃতি যি আহে, হানি কি কাৰণ লাজা। মই তখন হানিকে ইয়াৰ নৃত্য মই দেখো, তো কিছুমানকে কি কৰে, খানা হাকাই হাকাইকে হানিকে নাচে, মানে হাকা যে ধনী একটা গীত গাওয়া আওয়া হাকাই নালাগে। হানি কি লে পাইথি? আইজ বিশ্ব দিৱস, বিশ্বতমে দেখাই খলে হানিকের কি কি কলা কৃষ্টি লাগি। অকল যে হানিকে আদিবাসী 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 কাহলেই নাই হয়। উকেন চাগে হানিকের শিক্ষাও লাগি, সাংস্কৃতি মানে কি, হানিকের নাচা বাজনা হানিকের চব আহে, হানিকের পূজা পাতল ইত্যাদি আহে। তো হানি ওগুলা দেখাইক লাগে। তো হানি কি কৰাথি, ওগুলা দেখাই গেলে কিছুমান হানি লাজ কৰাথি। কিন্তু এহে সমাজ মই এহে মঞ্চ সমাজে কাহাত মঞ্চ সে কাহাত এই হানিকের যিগিলা কলা কৃষ্টি আহে, যি নীতি নিয়ম আহে, চব হানি এই ছোট ছোট মঞ্চ সে হানি দেখাইকে সাহস বাড়াইক লাগে। আজ যদি এহে মঞ্চ সে হানি সাহস নাই বাড়াবো, এহে মঞ্চ সে যদি হানি গীত নাই গাবো, এহে মঞ্চ সে যদি হানি ভাষণ নাই রাখবো, তো হানি কাহা ভাষণ রাখবো? तो उकम उसब रहे जिकम बिरसा मुंडा, कार्तिक मांगरी, वो सब देश के কারণে ওলাই যায়গে। আইজ উসব নিজৰ মানে সমাজ কাৰণে ত্যাগ কৰে। তো হানিকের মাজো আহে এখনো এহে কাহেল ছোট ছোট, মানে কি কাহেল, হাবি মে হানিকের বাঘ রহেল কহেল। হ্যাঁ, ফুটুকনি হাবি মে হানিকের বাঘ রহেল, কেউ গম নাই পায়। আইজ তো নাই ভাববা, এহে মঞ্চ ফিরে হানিকের যে ইকম একজন ব্যক্তি ওলাই যে ও বিশ্বমু মানে ভারতবর্ষ হানিকের নাম রোশন কৰি। তনি নাই ভাবা যে মোৰ ছুয়াটা আইজ যে কম মানে পড়ে রাখে, কিবা একটা নাই হই, কিন্তু নিশ্চয় হয়। তো ওটা কারেক্ট লগা হলে কি করে লাগি হানিকের মানে আয়ো আবাস ওকে পোহপালন এক লগা হয়। যিকম হানি গাছ পুলি একটা রপাল পাছে, ওকে যদি পানি সার জাবর নাই দেবো, তো ও গাছ পুলি কি কম হানিকে ফল দেবে? এক ঝুপা গাছ এনে নাম সে রোপলে নাই হই। আইজ হানি বৃক্ষ রোপণ করলি, বৃক্ষ রোপণ করার লগে লগে কি করলি? ওকে রোপ দিলি আর হানি ওকে ছোড় দিলি। কাই লাগে যদি ছাগলি গরু খাই দেই, ওকে চার বেরটা কি করে লাগি? চার বেরটায় হলে মা মানে মাতৃ আর পিতৃ। তো কি হলে হানিকে আয়ো আর আবা ঠিক উসবকে মানে আয়ো আবাস উসবকে ছুয়া গিলাকে লালন পালন করকে একদিন আগুয়াই গেলে रहा। যি সব হানিছে হানিকে মানে জাইতকের কানে ত্যাগ করলে, সব নিজর তেজ পানি মানে হেরি কারকে আইজ এই হানিকের জাতটাকে সম্মান রাখে, ওকের সম্মানটা হানি যদি বজায় নাই রাখবই আর এহে দিবকে বিশ্ব দিবসটা যদি হানি নাই পাতবই, তো হানিকের কোনো মান মর্যাদা নাই রহি আর হানি নিজেই আদিবাসী বলকে কোনো কথা কাহেকলে নাই পারব। কি কম আদিবাসী কহবা যদি নিজৰ কলা কৃষ্টি, নিজৰ আইজ যদি হানি যি আজি মানে বিশ্ব দিৱস হানি পাইথি, 9 আগষ্ট কহলে হানি সবেই জানিল যে বিশ্ব দিবস বলকে। যদি বিশ্ব দিবসটা হানি একবার দুইবার পাইকে পাশে ছুট দিলে নাই হই। হানি আইজ হিয়া ছোট সে পাইথি, কাল যাইকে আরো হানি কেসে ডাঙর সে হানি সভা করে হই। হানিকে জায়গা নাই যদি আইজ মানে হানিকের কোটি আসাম মে গম পাথায় যে चारों बॉर्डर में हानिकेर इलेक्शन होया है होहे, लेकिन हानिकेर हिया बहुत যথেষ্ট কম আহে। হানি কম বলকে কহেক নোৱাৰে। হানিকেৰ এই পৰিস্থিতি में হানিকেৰ जितना আহে, মই ভাবো যথেষ্ট আহে এই মঞ্চ সভা में। তো মই সবকে আয়া সবকে একটা অনুৰোধ জানা, এই বিশ্ব দিৱস লগে হানিকেৰ ল'ৰা ছোৱালী কে আগুৱাই লাগা আৰু উইটাওয়াল প্রজন্মকে একটা সময় में নিজর নিজর সমাজ में ধুমধাম সে শাদি পাইতকে দেওয়াল উপযুক্ত বয়স বাল্য বিবাহ কৰা। মই এই বিশ্ব দিৱস চাগে চাগে মই মোৰ কিছুমান হানিকেৰ যাত্ৰা কাৰণে কহেক যাত যে সময় হলে নিজৰ ছুয়া পুতাকে শাদি পাতেক লাগে। হানি কি কৰ, সময় নাই হলেও হানিকে ছুয়া পুতাক লাগে কি কৰে, উই টাৱাল বেটা বেটি গিলাকে জলদি জলদি শাদি হইকে ভাগ যাতে। তো উকের কাৰণে হানি কি কৰেক লাগে? 18 বছর নাই হওয়ার পাছে হানিকে ছুয়া পুতা গিলাকে শাদি হয়ে গে যাতে। তো ওকে প্রোটেকশন দেখ লগা হলকে হানিকের মাতৃ পিতৃ সজাগ হয়ে হলে, হানিকের আয় আবাস সজাগ হয়ে হলে শিক্ষা এটা দেওয়া। এনেই হানিকের প্রদীপ নাগ নাই কৰি দে रहे। মই চলং পথাৰ একটা সভা में যাই रहा, তখন প্রদীপ নাগ কাহার रहे, ইকন পঢ়া একদম কিতাপ ফাটাই দেওয়া। এই কথাবিলাকে হানি গুঞ্জ ৰাখে লাগি। ইকমে পঢ়া হানিকে গোটেই মানে কিতাপটাকে ফাইট দে কহতে, ইকমে পঢ়ে কহতে, মানে পাতাই নাই পায়। আৰু পঢ়তে পঢ়তে আৰু পঢ়েক নাইকিয়া আৰু কিতাপ ফাইট যায় দেতে। তো হানি ইকম পঢ়েক লাগি, হানিকে ছুয়া পুতাক পঢ়াইক লাগি, তবে হানি আরো আগবাঢ়ি যাই পারবো, হানি যুদ্ধ কাৰেক পারবো। যদি হানি শিক্ষাটা নাই রহি, হানি যদি কলমটা চালাইক নাই জানবো, তো হানি পিছুৱাই ৰব। তো এই বিশ্ব আদিবাসী দিৱসকে লৈকে মই ক'ব লাগিছিলে বেলেগ বিষয়লৈকে। তো মই ঠিক আছে, মই হানিকে ৰায় বা চাগে হানিকে যাত্ৰা কাৰণে মই দুই এষাৰমান কহলো। তাৰ উপৰোক্ত বক্তা আহে আৰু চব ধুনীয়া আছে, তনিকে বুঝাইকে কাহি। তো মোৰ চমু বক্তব্য মই এতনা টাইমে সমাপ্ত কৰাত। সবকে জহার আৰু জয় ধৰিব।